เจ้าเด็กน้อย นี่เจ้านำของสิ่งนี้กลับบ้านไปนำเด้อ เพื่อมันสิเกิดประโยชน์กับเจ้า และเจ้าห้ามเปิดมัน จนกว่าสิเมือฮอดบ้าน แต่ถ้าเจ้าเปิดห่อผ้าแล้ว เห็นว่าของที่อยู่ในนี้มันสิเกิดประโยชน์กับเจ้า เจ้าก็จงเฮ็ดให้มันเกิดประโยชน์สูงสุดเด้อ ถึงว่าเขานั้นสิบ่เข้าใจกับสิ่งที่แม่ย่าได้บอกไว้ แต่เขาก็ฮับเอาของสิ่งนั้นมา เพราะบ่อยากทำลายน้ำใจของผีแม่ย่า อ้าว กลับมาแล้วบ่หลาน กลับมาแล้วตา มื้อนี้คือจั่งกลับมาแต่เว็นแท้ล่ะ อ๋อ พอดีมื้อนี้หาของป่าได้ไวน่ะ ก็เลยฟ้าวกลับ หลานไปอาบน้ำก่อนเด้อตา หลังจากที่เขาอาบน้ำกินข้าวแล้ว เขาก็นึกขึ้นได้ว่า ผีแม่ย่านั้นได้ให้ของสิ่งหนึ่งมา แล้วเขาก็ยังบ่ทันได้เปิดเบิ่ง เขานั้นบ่รอช้า ฟ้าวไปเปิดเบิ่งห่อผ้านั้นทันที เมื่อเปิดออกมา เขาก็ต้องตกใจสุดขีด เพราะของสิ่งนั้นคือทองคำแท้ที่ผีแม่ย่านั้นเคยพาเขาไปเบิ่ง เมื่อเขาเห็นแนวนั้นจึงฟ้าวปิดห่อผ้าไว้ และก็ได้ฟ้าวเข้านอนทันที พอเช้ามื้อต่อมา เขาก็ฟ้าวดิ่งตรงไปหาผีแม่ย่า เพื่อจะเอาของสิ่งนั้นไปคืนให้กับผีแม่ย่า เพราะเขาบ่ได้คิดจะเอาของล้ำค่าเช่นนี้มาอยู่แล้ว เขาฮู้อยู่แล้วว่าผีแม่ย่านั้นฮักและหวงของสิ่งนี้ส่ำใด